الله الرحمن الرحيم. وآت ذا القربى حقه والمسكين وابن السبيل، وابن السبيل ولا تبذر تبذيرا. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. আমার আলোচনার পূর্বে আমি একটা কথা কই দেই। আজকে জুমার দিন, ইয়াউমুল জুমআ, ঈদুল উসবু লিল মুসলিমিন। জুমার দিন ঈদুল উসবু, সাপ্তাহিক, উইকলি ঈদর দিন অইলো জুমার দিন। হুজুরে ফরমাইরা, ই দিন তুমরা বেশি বেশি আমার উপরে দুরুদ পড়িও, একটা স্পেশাল আমল। কউক্কা সুবহানাল্লাহ। নমাজ রোজার সাথে সাথে আজকের দিনও ফ্রাইডে, আকসিরু আলাইয়া সালাতান, তুমরা বেশি দুরুদ পড়িও আমার উপরে। স্পেশালি এগু আমার গেছে পেশ করা অয়, সুবহানাল্লাহ। সালাতুকুম মা'রুদাতুন ইলাইয়া। সুতরাং আজকের দিনর একটা স্পেশাল আমল অইলো টুডে, আপনে বেশি দুরুদ পড়বা, বিকালকুর টাইমে স্পেশালি দুরুদ বেশি পড়বা। হুজুরে পাক সাল্লাল্লাহু আলাইহি সাল্লামর উপরে এই জুমার দিন দুরুদ পড়তে আপনে আটাত পড়তা পারবা, ঠিক নি না? না, আপনে কামো চাইলে পড়তা পারবা। আল্লাহর হাবিবে ফরমাইরা, "ফাহাররিক লিসানাকা মাস্তাতা'তা বি।" তুমার জবানরে যে সময় নিরিবিলি অইছো, তুমি কামো লাগাই দেও তুমার ফাহাররিক লিসানাকা। সুবহানাল্লাহ। জিকরুল্লাহ, দুরুদে মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ড্রাইভ কররা, গান না গাইয়া আপনে আল্লাহর রসুলর দুরুদ পড়উক্কা, বরকত আইবো, রহমত আইবো, ঠিক নি না? না, ইটা অইলো খেয়ালে নিয়াল। আপনে যুদি খেয়াল করইন, তা অইলেও আপনার কামো লাগবো খালি। যাই হোক, এদিকে আমি আর নিরাম না। আমার আজকের যে আলোচনা অইলো, আজকের আলোচনা অইলো হক্কুল জার, নেইবারর, প্রতিবেশীর হক সম্পর্কে। ইসলাম এত সুন্দর ধর্ম, ইসলামে কেউরে বঞ্চিত করছে না, প্রত্যেকর রাইটরে ক্লিয়ার করছে। ইসলামে হক্কুল্লাহ এন্ড হক্কুল এবাদ, দুইটা হক, একটা অইলো আল্লাহর হক আর একটা অইলো মানুষ বন্দার হক। হক্কুল্লাহ এন্ড হক্কুল এবাদ। আমরা বোথ সাইড সুন্দর করা লাগবো, আমরা বোথ সাইড নিয়া চিন্তা করা লাগবো। খালি নমাজ পড়লাম, খুব বেশি নমাজ পড়লাম, আর আমি হক্কুল জার যে একটা, নেইবারর রাইট যে একটা, এগু সম্বন্ধে আমি don't care, I don't care. সুতরাং you are not proper Muslim, you are not মুমিন। হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, "মা জালা জিব্রাইলু ইউসিনি বিল জার।" জার মানে প্রতিবেশী, neighbour, about neighbour. জিব্রাইলে আমারে এত নসিহত করা আরম্ভ করলা, এত ঘন ঘন উপদেশ দেওয়া আরম্ভ করলা, অ্যাডভাইস দেওয়া আরম্ভ করলা জিব্রাইলে। হেষে আমি মনে করলাম প্রতিবেশীর হক সম্পর্কে জিব্রাইলে আমারে এত কওয়া ধরলা যে আমি থিঙ্ক করলাম, I think হাত্তা জানান্তু আন্নাহু সাইয়ুসাররিসু। সুবহানাল্লাহ। যে এইন আমার ওয়ারিস বানাইলিবা মনে লয় নেইবাররে। জিব্রাইলে ওলা আমারে তাকিদ দিলা, ওলা নসিহত করা ধরলা, অ্যাডভাইস দেওয়া ধরলা about neighbour, give advice me, আমারে মোর টাইম। তো আমি থিঙ্ক করলাম যে এইন ওয়ারিস বানাই ফালাই দিন, অমলা আমার চিন্তা আইছে, সুবহানাল্লাহ। সুতরাং আমরা কেয়ারলেস, আমরা প্রতিবেশীর লগে বাদ ব্যবহার করি, গাঁওর এরিয়ার মানষর লগে বাদ ব্যবহার করি, ঠিক নি না? না, নিজর হামসায়ার মানষর লগে বাদ বিহেভ করি। এই মানুষগুলা আপনার লাগি কানবো, এই মানুষগুলা আপনার ডেড বডিটা লইয়া কবরর মধ্যে যাইবো, ঠিক নি না? না, সুবহানাল্লাহ। সুতরাং আপনে দুনিয়াবি স্বার্থে আরক গাঁওর মানষর লগে, আরক এরিয়ার, আরক টাউনর মানষর লগে বাইয়া কররা, আরক জেলার মানষর লগে আপনে খুব জো কররা, কিন্তু আপনার নেইবার, আপনার প্রতিবেশী, আপনার ফ্রেন্ড বন্ধু upset on you. You are not Mumin, you are not Muslim proper. হুজুরে ফরমাইরা, তুমার নেইবারর হক, ওয়া আতি যাল কুরবা হাক্কা। আল্লায় ফরমাইরা যে তুমরা এই প্রতিবেশীর হক আদায় করো, ইটা মাস্ট, ইগুর লাগি দায়ী অইবায়। আপনে খাইরা পেট ভরিয়া, আপনে রামধুম করি চলরা, অথচ আপনে হুনরা আপনার নেইবার, আপনার গরিব একজন বেচারা মানুষ, আপনার হামসায়ার একজন মানুষ, হে ভুকা, hungry, no food, no cloth, no ট্রিটমেন্ট মানি, তার ট্রিটমেন্টর মানি নাই। আপনে রামধুম কররা, এই অবস্থাতে আল্লায় আপনারে ধরিলিবা রে ভাই, আপনে একটা হক মারিলছইন। সুতরাং খালি নমাজ রোজা করিয়া আপনে জান্নাতো যাইতা পারতা নায়। হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাদিস, "إن فلانة تذكر من كثرة صلاتها।" আইয়া যে জনৈক ব্যক্তি কইলা, "ইয়া রাসূলুল্লাহ, إن فلانة, অমুক মহিলা, আমার নেইবার, আমার নিকটবর্তী একজন মহিলা আছে, এইন খুব বেশি নমাজ পড়ে, كثرة صلاتها, মোর নমাজ পড়ে, তাহাজ্জুদ গুজার, صلاتها، صيامها, খুব নফল ফাস্টিং করে, كثير صلاة، صوم، وصدقاتها, খুব বেশি সদকা করে, غير أنها تؤذي جيرانها بلسانها।" আল্লাহু আকবার। কিন্তু তার বদ আমল অইলো, এমনে নমাজ রোজা খুব বেশি করে, সদকা খয়রাত করে, কিন্তু তার প্রতিবেশীর লগে মুখ দি বাদ ব্যবহার করে। نعوذ بالله من ذلك، جيرانها بلسانها। قال, হুজুরে ফরমাইরা, "هي في النار", ইগু দুজখি। কউক্কা নাউজুবিল্লাহ। Prophet said, "هي في النار।" কোথায় স্বর্গ, কোথায় নরক, কে বলে তা বেশি দূর? মানুষের মাঝে স্বর্গ নরক, মানুষেতে সূরাসূর। মানব সেবা উত্তম ইবাদত, মানুষর লগে গুড বিহেভ করা, গুড বিহেভ, ইগু অইলো আহসানুল মুমিন, আকমালুল মুমিন, কমপ্লিট ইমানদার অইলা এইন। হুজুরে ফরমাইরা, এইন আরবার ফরমাইন, এই জনৈক ব্যক্তি ফরমাইন, "ইয়া রাসূলুল্লাহ, এনাদার ওমেন, আমার নেইবার মহিলা, another women, no more সালাত, নো মোর সাদাকা, হ্যাঁ, নো মোর চ্যারিটি, ইতা একটু কম তার, তুড়া তুড়া করে, নমাজ রোজা কম করে, বাট তার নেইবারর লগে গুড বিহেভ করে, প্রতিবেশীর লগে, এরিয়ার মানষর লগে বালা আচরণ করে, ইয়া রাসূলুল্লাহ।" হুজুরে ফরমাইরা, "هي في الجنة", কউক্কা সুবহানাল্লাহ। এই বেটি জান্নাতি, কউক্কা সুবহানাল্লাহ। সুতরাং মানষর লগর বাদ ব্যবহার, প্রতিবেশীর লগে, ফ্রেন্ড বন্ধু, সোসাইটির লগে, আপনারে সোসাইটি। এনাদার হাদিস, হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আইয়া আস্ক করলা জনৈক ব্যক্তি, "ইয়া রাসূলুল্লাহ, كيف لي أن أعلم إذا أحسنت؟" How I know? ইয়া রাসূলুল্লাহ, আমি কিলা বুঝতাম আমি বালা কররাম, আমি বালা মানুষ, আমি বালা কররাম, ইখান আমি বুঝতাম কিলা? أو إذا أسأت, বা আমি মন্দ মানুষ, আমি বাদ কররাম, ইখান আমি বুঝতাম কিলা? فقال النبي صلى الله عليه وسلم، إذا سمعت جيرانك, যখন তুমি হুনবা, you listen your neighbor, তোমার সোসাইটির মানুষ তোমার সম্বন্ধে বালা মাতের, قد أحسنت، فقد أحسنت, সুবহানাল্লাহ। তা অইলে তুমি বুঝবায় তুমি বালা মানুষ, তুমি বালা কররায়, তুমি গুড বিহেভ দেখাইরায়, তোমার প্রতিবেশী, ফ্রেন্ড, বন্ধু, সোসাইটির মানষে তোমার গুণকীর্তন করের, তোমার বালা মাত মাতের হুনবায়, তো বুঝবায় তুমি যে তুমি বালা কররায়, সুবহানাল্লাহ। جيرانك يقول قد أحسنت، فإذا سمعتهم يقولون قد أسأت। আর যে সময় লিসেন করবায়, হুনবায়, তোমার ফ্রেন্ড, বন্ধু, আত্মীয় স্বজন, মানে নেইবার যারা, প্রতিবেশী যারা, এরা قد أسأت মাতের, তুমি বড় বাদ মানুষ, অমুক বড় বাদ মানুষ, অমুকে বড় বাদ করের, এই সুর যে সময় উঠি যিবো কমিউনিটিত, সোসাইটিত, প্রতিবেশীর মধ্যে, পাড়া প্রতিবেশীর মধ্যে, এইন হুজুরে ফরমাইরা قد أسأت, তা অইলে বুঝবায় তুমি বাদ কররায়। সুবহানাল্লাহ। প্রতিবেশী ইম্পর্টেন্ট। Two জানাজা, Prophet sallallahu alayhi wasallam going by the two জানাজা, দুইটা জানাজার পাশ দিয়া যাইতে আছইন হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তো একটা পাস করছইন, পাস ওয়ান মাইয়িত, ওয়ান পাস, তাইন কইলা, "وجبت." Prophet said, "وجبت." Then another মাইয়িত পাস করছইন, again said, "وجبت." Prophet said, "وجبت." কতখান দূর যাওয়ার বাদে, after some time, তো কোম্পানি তান সাহাবী অকলে, সাহাবা কইলা, "ইয়া রাসূলুল্লাহ, why you say two time وجبت? হনো কইলা, ফার্স্ট মাইয়িতর হনো কইলা وجبت, সেকেন্ড ওয়ানো কইলা وجبت কইলা, why?" হুজুরে ফরমাইলা, "You don't listen." যে ফার্স্ট মাইয়িতর নেইবার, প্রতিবেশী, friend circle, friend, বন্ধু বান্ধব, সোসাইটির পিপুল, এরা বাদ টক করের অ্যাবাউট হিম, তার সম্বন্ধে বাদ মাতের, ও আমি কইছি وجبت, that mean জাহান্নাম ওয়াজিব অইগেছে। আল্লাহু আকবার। আর সেকেন্ড মাইয়িতর গুড মাত মাতরা মানষে, পিপুল অকলে, ফ্রেন্ড বন্ধু অকলে, এর লাগি আমি কইছি, তার গুণকীর্তন কররা, তার লাগি crying for him, তারা কানরা, আফসুস কররা, তারে রিমেম্বার কররা, হ্যাঁ? সো আমি কইছি ওয়াজাবাত, that mean জান্নাত ওয়াজিব। সুবহানাল্লাহ, সুবহানাল্লাহ। সুতরাং প্রতিবেশীর হক আপনার উপরে, নমাজ রোজার সাথে সাথে আপনে পাড়া প্রতিবেশীর হক আদায় করিয়া যুদি আপনে চলতা পারইন, গুড মুসলিম অইতা পারইন, তা অইলে আপনে কমপ্লিট ইমানদার। হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তিনবার কসম খাইছইন, ওয়াল্লাহে লা ইউমিনু, ওয়াল্লাহে লা ইউমিনু, ওয়াল্লাহে লা ইউমিনু। তিনবার কইছইন, three time prophet সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ওয়াল্লাহ মানি আল্লাহর কসম। সুবহানাল্লাহ। কসম তিনবার করিয়া আল্লাহর রসুলে কইরা, লা ইউমিনু, ওয়াল্লাহে লা ইউমিনু, ওয়াল্লাহে লা ইউমিনু। আল্লাহর কসম, অমুক ইমানদার নায়, ওই ব্যক্তি ইমানদার নায়, ওই ব্যক্তি ইমানদার নায়। জিকাইলা সাহাবায়ে কেরামে, কিলা মান ইয়া রাসূলুল্লাহ? হু? কে? কার সম্বন্ধে কইরা আপনে লা ইউমিনু, লা ইউমিনু, লা ইউমিনু? প্রফেটে কইলা, আল্লাযী লা ইউমিনু জারুহু বাওয়াইকাহু, যার অনিষ্ট তনে, মন্দ আচরণ তনে, বিহেভ তনে, বাদ বিহেভ তনে, তার নেইবার, তার প্রতিবেশী, তার ফ্রেন্ড, তার সোসাইটি নিরাপদ।